నమస్తే అందరికీ. ఒక చిన్న విషయం చెప్తాను. ఒక 2 తరాల వెనకాల నుంచి కూడా అందరి ఇళ్లల్లో దాదాపుగా పెద్దవారు, చిన్నవారు, మధ్య వయసు వారు అందరూ కూడా తమ తమ ఆచార వ్యవహారాలు, కట్టుబాట్లు, పండుగలు వీటన్నిటినీ చాలా చక్కగా జరుపుకునేవారు. ఆ సందర్భంగా వారు పాడుకునే పాటలు కూడా చాలా ఉండేవి. పెళ్లి పాటలని, జోల పాటలు, లాలి పాటలు, తర్వాత భజన పాటలు, ఒక్కొక్క సందర్భానికి తగినట్లుగా కొన్ని పాటలు రాయగలిగేటటువంటి మహా విద్వాంసులు, గాయకులు, తర్వాత రైటర్స్ ఉండేవారు ఆ రోజుల్లో. చాలామంది అలా రాసుకుని పుస్తకాలు అచ్చొత్తించుకుని వాటిని అమ్మిన వారు ఉన్నారు, అలా ప్రచారంలోకి తెచ్చిన వారు ఉన్నారు, అలా అలా గాలిలోకి వెళ్ళిపోయిన గీతాలు కూడా చాలా ఉన్నాయి. అట్లాంటి పాటల్లో కొన్ని మా అమ్మగారు కొన్ని రాసి ఉంచారు, వారి కాలంలో పాడుకున్న పాటలు. దానిలో లవకుశుల మీద సీతామహాలక్ష్మి పాడినటువంటి లాలిపాట ఒకటి దొరికింది నాకు, అమ్మ పాడేది. అదేంటంటే, లవకుశుల జననం తర్వాత ఆశ్రమంలో ఒంటరిగా జీవితాన్ని గడుపుతున్న ఆవిడ కవల పిల్లలిద్దరినీ కూడా పోషించుకుంటూ మహర్షి వాల్మీకి మహర్షుల వారి ఆశీస్సులతో అక్కడ జీవనం సాగిస్తూ ఉన్నప్పుడు ఈ పిల్లలు సహజంగా ఏడుస్తూ ఉంటారు, బాధలు పెడుతూ ఉంటారు, మాట వినరు. పసిపిల్లలు ఉయ్యాల్లో ఊగుతూ ఉండే సమయం. అటువంటి వాళ్ళకి జోల పాడేటప్పుడు మరి ఆవిడ నిరంతరం రామచింతన తత్పరురాలు గనక ఆవిడ అవే ఆలోచనలు ఆవిడ మనసులో ఉంటాయి. అందుకని వారిని ఏడవద్దని చెప్పి ఒక్కొక్కళ్ళు వచ్చి నీకు అవి ఇస్తారు ఇవి ఇస్తారు నాయనా నువ్వు ఏడవకు అని చెప్పి ముద్దులాడుతూ వారికి జోల పాడుతూ చాలా చక్కగా చెప్తూ ఉంటుంది. అటువంటి పాట ఒకటి, జోలపాట, లాలిపాట ఒకటి వినిపిస్తాను. వాళ్ళని ఊరుకోబెట్టడానికి, బాధపడుతుంటే ఏడుస్తుంటే ఊరుకోబెట్టడానికి పాడిన పాట. ఏడవకు లవకుమార ఏడవకు తండ్రి, ఏడిస్తే నిన్నెవరెత్తు కొనేవారు. ఏడవకు లవకుమార ఏడవకు తండ్రి, ఏడిస్తే నిన్నెవరెత్తు కొనేవారు. కొండ ప్రక్కన గట్టు క్రింద కోనేటి నడుమా, పాపన్న నిన్ను గంటి బండ చాటున. ఏడవకు లవకుమార ఏడవకు తండ్రి, ఏడిస్తే నిన్నెవరెత్తు కొనేవారు. ఇక వరుసగా దశరథుడు వస్తాడు, తాతయ్య, కౌసల్య నాయనమ్మ వస్తుంది, ఊర్మిళ పినతల్లి వస్తుంది, అందరూ నీ కోసం వస్తారు తండ్రి అని చెప్పి వాళ్ళని ఊరుకోబెడుతూ పాడే పాట అన్నమాట. దేవతార్చన పెట్టే గొనుచు దేవుణ్ణి గొనుచు, దశరథ మీ తాత వచ్చే ఏడవకు. పుట్టు గజ్జలు గొనుచు నీకు పులిగోరే గొనుచు, భూదేవి అమ్మమ్మ వచ్చే ఏడవకు. చెవుల పోగులు గొనుచు నీకు శౌరీలే గొనుచు, శాంతమ్మ మేనత్త వచ్చే ఏడవకు. కాళ్ళ కందెలు గొనుచు నీకు కడియాలే గొనుచు, కౌసల్య నయనమ్మ వచ్చే ఏడవకు.
ముక్కు పోగులు గొనుచు నీకు మురిడిలే గొనుచు శత్రుఘ్నుడు పిన తండ్రి వచ్చే ఏడవకు ఏడవకు లకుమార ఏడవకు తండ్రి ఏడిస్తే నిన్నెవ్వరెత్తు కొనేవారు ఉగ్గు గిన్నెలే గొనుచు నీకు ఇయ్యాలే గొనుచు ఊర్మిళ పిన తల్లి వచ్చే ఏడవకు చిన్ని చిన్ని వేళకు చిన్ని ఉంగ్రాలే గొనుచు లక్ష్మణ పిన తండ్రి వచ్చే ఏడవకు కొనవమ్మ ఉయ్యాల కొమర కొడుకుల సీత కొన్నది సీతమ్మ బంగారు ఉయ్యాల వేసింది ఉయ్యాల చిరి పొన్న చెట్టుకు ఇటు నుంచి ఊపితే ఇంద్రుల ఛాయ అటు నుండి ఊపితే చంద్రుల ఛాయ నీ కిందరున్నారు నాకెవ్వరయ్యా అడవి పక్షులే నాకు అవే దిక్కయ్యా అందరూ వస్తే మనమందరము గుడి అయోధ్య పట్నానికి వెళ్దాము ఏడవకు ఏడవకు లకుమార ఏడవకు తండ్రి ఏడిస్తే నిన్నెవ్వరెత్తు కొనేవారు ఏడిస్తే